그럼 일단 타셔서 지금 가시고 창문을 내려주세요. 작업을 하시려면은 이제 이 사이드 미러 뭉치를 뗄 거예요. 시동은 끄셔도 되고 이제 이걸 떼시려면은 이 카바를 벗기셔야 돼요. 보여드릴게요. 벗기는 방법을. 쭉 참고해서 벗겨요. 꺼내시고 타올 같은 걸로 살짝 묶어두시면 좋아요. 여기에 볼트 하나, 여기에도 볼트 하나, 그리고 이쪽을 까보시면 여기도 이게 볼트가 하나가 있어요. 이걸 두 개 풀으실 거예요. 이쪽도 이렇게 풀으시고 이쪽 카메라를 들고 있어서 좀 불편한데 이쪽도 세 개를 풀어 주실게요. 하나 둘 세 개를 빼 주실 거예요. 떨어지지 않게 잘 빼시고 이 커넥터를 보시면은 양쪽에 여기랑 여기를 잡고 뽑으실 거예요. 이렇게 뽑으시고 사이드 미러를 뽑아 볼게요. 이거를 이렇게 삼각형 이렇게 통째로 달려 있는 부품이고 이거를 이렇게 살살 이렇게 쏙 뽑았죠. 뽑았어요. 사실 이게 문을 열었다 닫았다 할 때 찌그덕 소리가 나잖아요. 뭐 여기를 눌러도 찌그덕 소리가 나고 전 이미 이거 이제 소리가 너무 심하게 나서 조치를 한 상태고요. 그 센터에 이걸 의뢰하게 되면 센터에서는 이 아랫부분에 이 부분에 벨크로 테이프를 붙여줘요. 이런 테사 제품 많이 쓰고요. 이런 면 테이프를 여기다 붙여주거든요. 이것만으로는 해결이 안 돼요. 그래서 저는 여기 같이 맞닿는 면 여기 보시면 여기부터 여기까지 이렇게 거기다도 한 번 더 붙여줬어요. 이쪽도 붙여주고 뭐 그러긴 했는데 제일 중요한 부분은 이 부분이에요. 이 부분이랑 이 부분. 문을 열었다 닫을 때 찌그덕 뭐 주행 중에도 찌그덕 거리기도 하고요. 요거랑 이런데 붙이긴 했지만 이거보다는 제일 중요한 부분 여기에요. 이렇게 뜯어서 이거를 여기다 이렇게 붙여줬어요. 이렇게 손으로 하니까 힘들긴 한데 이런 식으로 붙여주시면 됩니다. 여기 붙였죠? 여기도 이렇게 붙어있고 아래쪽에 또 멀등 쪽이랑 이 백미러랑 마찰이 나는 소리예요.
그럼 일단 다시 조립을 해보겠습니다. 조립은 분해의 역순. 여기는 센터에서 임팩으로 엄청 조여놔갖고 나서 헛돌아요. 야마가 났어요, 선이. 이렇게 하시고. 커넥터 잘 꽂아주시고요. 아래쪽부터 잘 끼워 주셔야 돼요. 여기 아래쪽부터 잘 끼워서 넣어주시면 되고요. 이렇게 되면 완성입니다. 이제 문을 닫아 볼게요. 소리 안 나죠? 사람들은 이 경첩에서 소리가 난다고 생각하시는 분들도 있어요. 또 뭐 캐치 이런 쪽이 난다고, 또 뭐 이런 데 난다고 착각하시는 분이 있는데, 보통 웬만한 그 잡음은 이쪽에서 난다는 점 기억하시고요. 그럼 이상 마치겠습니다.